난로를 놓게 되면 연통이 수직으로 올라가는데 천정에 어느 곳이 연통이 통과가 되는지 그 위치를 잡고 있어요. 저 하부점은 난로 후면의 안전 이격거리 플러스 난로 후면에서 연통 연결되는 칼라 센터까지, 즉 370입니다. 그래서 그 지점을 찾은 거예요. 양쪽 창호가 있는 벽체 센터에 난로를 놓을 겁니다. 그 위에 보면 석가래 센터에다가로 연통이 올라가겠습니다. 네, 표시가 완료가 됐고요. 이제 저걸 타공하는 작업이 남아 있습니다.